ఫ్రెండ్స్, ఈరోజు మనం చేసుకోబోతున్నాం మ్యాగీతో ఒక వెరైటీ రెసిపీ స్నాక్ ఐటమ్ అండి. ఈవినింగ్లో పిల్లలు చేసి పెడితే చాలా బాగా ఇష్టపడతారు. తయారీ విధానం చూద్దామండి. ఇప్పుడు ఒక 2 స్పూన్లు ఆయిల్ తీసుకుందామండి, 2 టేబుల్ స్పూన్లు. ఇప్పుడు మ్యాగీని ఇలా చేసి పెట్టుకొని పొందుగా దాంట్లో వేసేసుకుందాం. ఇలా రెడ్ కలర్ వచ్చాక ఆనియన్ వేసుకుందాం. 1 ఆనియన్, ఆనియన్ వేసుకున్నాక 1 మినిట్ తర్వాత క్యాప్సికమ్ హాఫ్ వేసుకుంటున్నాను. ఇది ఆప్షనల్ అండి, ఉంటే వేసుకుంటే కాకపోతే పర్వాలేదు. తెల్లగడ్డ అనేది ఇలా చిన్నగా కట్ చేసుకొని పీసులాగా వేసేసుకోవాలా. ఒక 4-5 పాయలు ఉంటే సరిపోతుంది. ఇప్పుడు ఆలు బాయిల్ చేసుకున్న ఆలు వచ్చేసి 2 తీసుకున్నానండి. దాన్ని బాగా స్మాష్ చేసి దీంట్లో వేసుకుంటున్నా. వేసుకున్నాం కదా, బాగా ఇదంతా మిక్స్ అయ్యేటట్లు కలబెట్టుకోవాలండి. లో ఫ్లేమ్లో పెట్టుకోండి, బాగా మిక్స్ చేసుకోండి. కొంచెము పెప్పర్ పౌడర్ అండి, 1 స్పూను చిల్లీ ఫ్లేక్స్ అండి, సాల్ట్ అండి, తగినంత సాల్ట్ వేసుకోండి టేస్ట్. మ్యాగీ మసాలా వస్తుంది కదండి, దాంట్లో అది కూడా యాడ్ చేసేసుకుందాం. అంటే ఇప్పుడు అన్నీ బాగా కలబెట్టుకున్నాం, బాగా మిక్స్ చేసేయాలా. ఈ మసాలాలన్నీ దానికి బాగా పట్టాలన్నమాట. కొద్దిగా కొత్తిమీర వేసుకుందామండి. చూడండి ఫ్రెండ్స్, ఇలా బాగా మిక్స్ చేసుకోవాలా. ఇప్పుడు కట్లెట్ లాగా కొద్దిగా తీసుకొని చేసుకుందాం. బాగా ప్రెస్ చేసుకొని ఇలా అనుకున్నామంటే కట్లెట్ లాగా బాగా వస్తాయండి. చూడండి ఫ్రెండ్స్, ఒక తవా పెట్టుకుందాం.
దాంట్లో ఒక 4 స్పూన్ల వరకు ఆయిల్ వేసుకున్నాం, ఎందుకంటే మనం షాలో ఫ్రై చేసుకుంటున్నాం. ఇప్పుడు చూడండి ఫ్రెండ్స్, ఇలా కట్లెట్ లాగా చేసి పెట్టుకున్నాం కదా, వీటిని వేసి ఫ్రై చేసుకుందాం. చాలా టేస్టీగా, చాలా హెల్దీ అండి. మనం ఇంట్లో చేసుకునే దాని నుంచి దీంట్లో వేసిన పదార్థాలన్నీ కూడా చాలా మంచివి. ఆలు పిల్లలకి మంచి శక్తి ఇస్తాయి. మ్యాగీ పిల్లలకి చాలా ఇష్టం కదండి. ఇలా చేసి పెడితే వెరైటీగా ఎప్పుడు మ్యాగీ కాకుండా బాగా ఇష్టపడతారు. ఇలా మెల్లగా ఇంకో పక్కన ఫ్రై చేసుకున్నామండి. చూడండి ఫ్రెండ్స్, పైన క్రిస్పీగా లోపల సాఫ్ట్గా ఎంత బాగున్నాయంటే పిల్లలు చాలా ఇష్టపడతారండి. కంపల్సరీ ఒకసారి ట్రై చేయండి.